faithfulness, 성실하심. "우리는 미쁨이 없을지라도 주는 일향 미쁘시니 자기를 부인하실 수 없으시리라." 디모데후서 2장 13절. 어제나 오늘이나 영원토록 동일하신 주님을 찬양합니다. 3년 동안 주님을 따르며 주님의 사랑을 한없이 받아 누린 열두 제자들이었지만 정작 십자가 앞에서는 죽음이 두려워 땀이 핏방울이 될 정도로 심한 통곡과 눈물로 부르짖으시는 예수님 곁을 미련 없이 떠났습니다. 우리는 미쁨이 없을지라도 주는 일향 미쁘시며 회전하는 그림자도 없으신 주의 성실하심을 찬양합니다. 유월절 전에 예수께서 자기가 세상을 떠나 아버지께로 돌아가실 때가 이른 줄 아시고 세상에 있는 자기 사람들을 사랑하시되 끝까지 사랑하시니라. 요한복음 13장 1절. 주를 향한 우리의 변함없는 믿음과 신실함조차도 우리의 것이 아님을 고백합니다. 우리 안에 있는 성령님의 붙드심이 없다면 결코 우리는 주 앞에 신실함을 지속할 수 없음을 인정합니다. 우리는 믿음이 없고 작은 어려움에도 쉽게 굴복하고 무너져버리는 연약한 유체이지만 우리 안에 내주하시는 성령 하나님의 신실하고 변함없으신 사랑을 힘입어 서 있을 수 있음을 감사하나이다. 오늘 하루도 한결같은 주의 신실하신 사랑 안에 영혼의 닻을 내리고 흔들리지 않는 믿음과 평강 가운데 살게 하신 성실하신 주님을 찬양합니다. 예수님의 이름으로 기도합니다. 아멘.